సారంగ పక్షులు. ఒకసారి ఏమైందంటే ఖాండవ ప్రస్థ అని ఒక అడవి ఉండేది. చాలా భయంకరమైన అడవి. పెద్ద పెద్ద జంతువులు, ముళ్ళులున్న చెట్లు అన్నీ ఉండే అడవిది. ఆ అడవిలోనే ఒక పక్షుల యొక్క ఫ్యామిలీ ఉండేది. ఆ మగ పక్షి పేరు మండపాల, ఆడపక్షి పేరు జరిత. ఈ పక్షులిద్దరికి కూడా 4 పిల్లలు ఉన్నారు. కాకపోతే ఆ మగ పక్షి ఆడపక్షిని వదిలేసి వేరే ఆడపక్షితో తిరుగుతూ ఉండేది. ఒకసారి కృష్ణుడు అర్జునుడు ఏమనుకున్నారంటే ఆ అడవి మొత్తానికి నిప్పంటించి కాల్చేసి అక్కడ ఒక నగరాన్ని నిర్మిద్దాం అనుకున్నారు. నిప్పంటించారు. అప్పుడు ఈ జరిత అనే ఆడపక్షి తన పిల్లలతో ఉంటుంది. అక్కడ వాళ్ళు నిప్పంటించారు. కాసేపు పోయాక ఆ నిప్పు మన దగ్గరికి వస్తుంది. మీ నాన్నేమో వేరే ఆమెతో తిరుగుతున్నాడు. నాక మీ నలుగురిని మోసేంత బలం లేదు. నేను మీతో పాటు ఉండిపోతాను. మన 5గురం దహనం అయిపోదాం ఉంటుంది. దానికి పిల్లలు ఒప్పుకోరు. లేదమ్మా నువ్వు ఎగిరిపో, ఇది మా తలరాత అనుకుంటాం. ఇప్పుడు కానీ మేము చచ్చిపోతే నెక్స్ట్ జన్మ ఇంకా